자, 코골이가 폐경 이후에 생겼다고 하시는 질문이 있었어요. 연관성이 있냐고 물어보시는데 연관성이 솔직히 좀 있습니다. 우리가 이제 모든 몸은 비염도 그래요. 비염도 그렇고 코골이도 그렇고 본인이 비염은 여자분들이 임신한 다음에 비염 생겨서 하는 경우가 굉장히 많거든요. 사람 몸이라는 건 항상 좀 100%인 상황이 아니에요. 항상 근근히 버티고 있는 상황에서 뭔가 한 번을 딱 때려주면 안 망가지는 경우가 많아요. 허리도 근근히 하다가 무거운 거 들고 갑자기 나빠진 경우도 있거든요. 그러니까 여자한테는 폐경이 약간 그런 거예요. 폐경이 오게 되면 다른 여러 가지 문제도 생기는데 그 중에 하나가 잠의 질이 떨어지고 그러면서 약간의 근육의 양도 약간 떨어지고 탄력이 떨어지면서 코골이 무호흡으로 가는 경우가 꽤 많습니다. 그래서 그런 경우에 병원에 오셔가지고 구조적인 문제가 더 나빠진 게 있는지 한번 확인해 볼 필요가 있겠습니다.